이 지역에서는 추수를 끝내고 꼭 하는 일이 있는데요. 야, 일로 와. 나 오는 대로 뭐 와. 큰아빠 뒤에 따라가. 큰아빠 밟았던 데만 가. 갑니다. 야, 이쪽, 준영이 이쪽으로 와. 옆으로 와, 이쪽으로. 별을 베고 난 후 논바닥에서 잡는 가을 영양식. 잡힐까, 안 잡힐까? 잡혀. 에이, 소리 많아. 오! 준영아, 맞지? 풀숲에 많이 숨어있지? 바로 미꾸리입니다. 미꾸리. 우리 토종. 뚜렷하게 하얗고 이게 등은 검게 전무늬가 딱 있는데 맛도 다르고 그 미꾸라지는 뼈가 단단해서 우리가 채로 걸러서 추어탕을 만들고 얘는 고우면 뼈까지 다 물러져 버려. 부드러워요. 네, 그만큼 연해. 섬진강 물줄기가 곳곳에 스며들어 남원에서는 옛날부터 미꾸리를 잡을 수 있는 곳이 많았는데요. 미꾸라지보다 구수해서 더 대접을 받았답니다. 자, 뼈를 주고, 쳐. 아이 굵은 놈 들어갔다. 횡재다. 횡재다. 횡재다, 횡재. 횡재했어? 네, 그게 횡재 있어. 진짜 많아요. 진짜 횡재 있네. 우와. 찍으면 나와. 공작이야, 공작. 가을이면 통통하게 살 오르는 미꾸리를 양동이 가득 담아 집으로 돌아가면 마을 안악들도 모여들고 장작불 피우는 냄새가 온 마을에 번졌습니다. 이건 무슨 잎이에요? 호박잎이에요. 미꾸리가 미끌미끌해서 저녁질에 나오니까 이 호박잎의 거칠한 부분으로 그 점액질을 닦아내줘야 돼요. 옛날부터 이 지역에서는 가을마다 꼭 끓여 먹었던 음식. 먹을 것이 없던 시절에는 칼슘과 단백질을 보충할 수 있는 최고의 보양식이었습니다. 제가 땅 파서 요거 잡았어? 땅 파서? 네. 몰라, 신랑이 잡아왔어. 소랑에서 잡은 게 맛있어. 요것도 맛있겠구만. 그러지. 시칠라면 이 볶음이 집에서 오면 잘 나가다녀. 그런 게 내가 여기 와서 시치라고. 몇 살 때부터 이렇게 손질하셨어요? 몇 살 때부터? 시집 와서 여기 와서 했지. 24살에 왔어, 시집을. 24살에. 24살, 원래 85? 80. 50년 세월 동안 어머니의 추어탕은 한결같았다지요. 허리는 다 구부러고 그래. 시골이 이제 들은 어머니들이 돌아가시고 나면 시골이 참 어떻게 유지가 될까. 내림으로 제가 전수하고 받아야 되는데 그 일이 참 힘들어요. 소금을 부어서 해감하고 미꾸리가 꾸들꾸들해질 때까지 한참을 닦아내고도 비린 맛을 잡기 위해 또 필요한 것이 있는데요. 어머니의 된장. 이놈은 넣어야 할 거예요. 이 지역에서는 흔한 고기인데도 누구나 쉽게 맛을 낼 수 없는 건 특유의 비린 맛 때문이죠. 된장 물에 한번 삶아내고 다시 건져냅니다. 지방마다 추어탕이 다 달라요, 모양이.
서울 경기도 쪽으로 가면은 추어탕도 있고, 전라도는 이렇게 시대서 뼈하고 분리시켜서 갈아서 하는 거예요. 그리고 어머니의 시어머니가 쓰시던 돌 화개 그 시절 그대로 깨, 마늘, 고추를 넣고 양념을 만들어내지요. 제대로 맛이다. 제대로. 우리 막둥이는 여기다 생콩을 여기다 갈아. 갈아갖고 수제비를 끓여주면 그렇게 잘 먹어. 그런 게 와서 꼭 그걸 끓여드려. 그런 게 내가 이걸 갈아. 그때는 믹서기가 없어서 저 시집 올 때만 해요. 저는 이렇게 갈아먹는 거 처음 봤어요. 아, 옛날에 다 이렇게 갈았어요. 저는 내가 이만해갖고도 갈고. 어릴 적에 고향집에서 먹었던 어머니의 추어탕 맛. 그 어떤 맛집에서도 찾을 수 없었던 까닭을 이제야 알 것 같군요. 지리산 지역의 흔한 토란대, 무시래기, 고사리를 넣고 푹 끓여냅니다. 농약 없이 키우고 갓 수확해서 짓는 밥은 얼마나 맛있을까요? 나와, 내가 댈게. 나와. 마음에 안 들어? 그래. 저리 가. 오늘 왜 쫓겨나세요? 마음에 안 드신대요? 아궁이 불 때는 아주 깊이 넣고, 숯을 할 때는 중간에 넣고, 이제 중간에 넣기는 제가 힘드니까 저는 항상 앞에 불 채워서 집을 넣거든요. 어머니가 마음에 안 든대. 이것도 아무나 하는 게 아닌가 봐요. 그 옛날 어머니의 밥과 어머니의 냄새가 문득 그리워집니다. 음식이 얼추 되어 가는데 밭에는 또 무슨 일일까요? 파는 왜 힘드세요? 이 파 가지고요. 미꾸라지 맛있게 먹는 방법이 있어요. 꼭지를 따갖고 여기다 집어넣는 거야. 미꾸리 잡은 날 이걸 안 먹고 지나칠 수는 없죠. 옛날에 어르신들은 논둑이에서 잡아서 나오다가 배가 고프시잖아요. 그러면 논둑이에 앉아갖고 해금도 그냥 대충 씻어서 옆에 밭에서 팥 뽑아갖고 그냥 이렇게 구워서 담배불로 불빛이 피워서 구워서 드셨대요. 그 시절 어른들 옆에 앉아서 얼굴에 숯검댕이 묻혀가며 하나씩 얻어먹었던 요 미꾸리 구이가 왜 그리도 맛있었던 건지 그 맛이 생각나 자꾸만 굽게 됩니다. 먹을만해요? 이렇게 먹는 거는 처음 봤네요, 정말. 맛있어요. 이거 뭐 보약이 따로 없어 이거. 그 사이 추어탕이 다 됐습니다. 어머니의 손맛과 여러 사람의 일품으로 차린 귀한 한 그릇. 건강한 땅에서 제철에 거두어 먹는 먹거리는 보약이나 다름없죠. 아무튼 자, 애쓰셨습니다. 예. 고생했어요. 감사합니다. 건강하세요. 예. 아이고. 저마다의 진심이 담긴 이 한 그릇 먹으면 몸에도 마음에도 힘이 납니다.
미끼리 맛있게 우려져. 아주. 그 어르신이 없으면 또 맛이 틀리고. 동동거리게 되고 그래요. 항상 어르신들한테 그 삶의 지혜를 제가 배워서 가는 것 같아요. 미꾸리 혼자 잡으면 돛대를 줘도 못 잡아. 못 잡았어. 근데 애들이 도와주고 서로 협동을 하지 않으면 먹을 거리가 안 생긴다는 거지. 어울림. 이 추어탕은 혼자서는 못해요. 부모님과 또 여러분들이 잡아주지 않으면 의욕이 있어도 못해. 다 같이 하는 음식을 어울림이라고 표현하고 싶어요. 건강하세요. 고생하셨습니다. 예. 감사합니다. 아이고.